Haino hai tangsa horo kamio haphai phirkha bolongni mayung kwthwng. Koktwma mankheno amchaio thangwi sogwikha ADS team ni adongrok. Baji pekhak rwui bolongni mayungno kha rwnani chaitokha bolong bedekni adongrok. Patimung Teliamura bolong bedekni bisingo khopjaknai Chakmaghatni hachuk amchaio. Sal kwdwkma siring siring wngmani yagulo teisa haphai phirkha bolongni mayung kwthwng. Abo bai uphla kaphla salaikha amchaini joto lukurok. Koktwma mankheno phai sokphaikha ADS team ni adongrok. Haiphano koktwma rohormani yagulo bo dati phai sokphailiya bolong bedekni adongrok. Patimung Teliamurani Chakmaghat hachuk amchaio. Koktwmani bisingtwi sawi mankha, bisi kolokma jora romwi Teliamurani kwbangma amchaio tongnai lukurok mayung kwthwng bai chopropjagwi phaimani. Teliamura bolong bedekni chaitokmung bai Action Play Operation ni bisingtwi bolongni mayungno kharwi rohormani yagulo bo kwrak salo achomsa teisa phai phirkha amchaio bolongni mayung kwthwng. Paithakgo ADS ni adongrok phaiwi bolongni mayung kwthwngno kharwi rohor phirkha. Sal kwdwkmani yagulo bo bolongni mayung kwthwngno twiwi belai jwngjalo kwlainani nango. Bolong bedekni adongrok kwrak saktharmung nahaiya hwnwi kharukjak laikha amchaini joto lukurok. আমি কালকে স্নান করতাম আইছি পুকুরে, স্নান করতাম আইছি পরে ওই আতি কাটলকা। আমি বাড়িত যাওয়ানোর সঙ্গে সঙ্গে বৌমা দেখছে আয়া ফুসকুনি ফার আতি। এই দুটো দিন। তো মানে এরপরে দিয়ে আর বিকালবেলা আমরা বাড়িত যাওয়া হইছে ফিরে আইছি, এখান থেকে আয়া দেখি তিনটা হাতি এখানে দাঁড়াই রইছে। কিছুদিন তো হাতির সমস্যা ছিল না, তো এখন যে আবার নতুন কইরা মানে হাতি আবার আইতাছে, মানে এই বিষয়টা মানে কিভাবে দেখতেছেন আপনারা? কিভাবে মানে আমরা তো ফরেস্টের ডিউটি আছে বলে একটু নিশ্চিন্ত হই ঘুমাই, বলে অত না, এর আগে তো আমরা অনেক দিন রাত্রিবেলা ঘুমাইতাম পারছি না, হাতি যদি ক্ষেত করতে, ক্ষেত ধান ফসল করতারি না, ধান ফসল করতে তখন বাদ দিয়ে দিলাইছি, হাতির সমস্যা লাগি। এখন কি হাতি আইতেছে যে ঘনবসতি এলাকাতে? হ্যাঁ। তো এখন যে আইতেছে কি মনে করতেছেন, এটা কাঁঠাল, আম টাম সিজন? ও, এই সিজনে। এখন তো ধান করছি না, এখন ওই কাঠলের লাগি, আমের লাগি, ও কাঠল গাছের ডাল ডোলা ভাঙে। কালকে তো সারা রাত্রে গেছে, আমরা ও বাড়ির ধারে টিল্লার উপরে গেছি। এই যে হাতি যায়, আপনারা তো মানে আতঙ্কে আতঙ্কিত হয়ে থাকেন না? আতঙ্কে হয়ে না, মানে আতঙ্ক হয়েছিলাম আগে, এখন তো ওই ফরেস্টরা অনে অত আতঙ্ক হই নাকি। ঘটনা নাকি তো দিনের বেলায় বসে 4টা, এখন বিকালে আরো আইছে, আই আমরা বাড়ি ঘরের সামনে আইছে। কি আইছে? 4টা বা বাচ্চা সহ আইছে। হাতি? হাতি। এতে কি মানে আপনার এই এলাকার মানুষ কি আতঙ্কিত বা এরকম? আতঙ্কিত তো সবাই তো সারা তুলে দিলা। ফরেস্টের লোক গিয়ে পরে দেওয়া হয়েছে। এই এলাকার নামটা কি? চাকমাঘাট, লক্ষ্মীপুর গাঁও সবার কি। চাকমাঘাট। ক্ষয়ক্ষতি করছে নি কিছু এমনিতে? এমনি কিন্তু কোনো ক্ষতি করছে না। সবাই তো ভয়ে আতঙ্ক। সারা রাত অনিদ্রা হয়েছে। কালকে কি রাতভর, কালকে সারা রাত তো এরকম হ্যাঁ, হয়েছে? অনিদ্রা, হ্যাঁ। এই সমস্যা তো দীর্ঘদিনের সমস্যা। অনেকদিন ধরে। তো তেলিয়ামুড়াতে তো মধ্যে কিছুদিন তো হাতির সমস্যা বন্ধ আসলো, তো এখন তো আবার নতুন করে শুরু হয়েছে। আবার ইডিও ঘুরে রাইতা যেতেছে। আপনার নাম? বিশ্বনাথ সরকার। কি চাইতেছেন আপনারা? আমরা কি তো, আমরা যে নিরাপত্তা থাকতাম চাই, এটি তো আমরা ফরেস্ট। হ্যাঁ, ফরেস্ট ইয়ার। ফরেস্টের থেকে লোক আইসেনি? আইছিল, আসলো। তারা তো ওরা পরে বাজারে রিপোর্ট আছে। Teliamurani simi Hironmoni kokthum, Chini Khorang.